พี่น้องทางฝั่งลาวฝั่งไทยต่างประเทศเนาะทุกคนเนาะ มื้อนี้เฮามากินตำบักม่วงกันจ้ะ กินข้าวเนาะ ฮอบดึก น้ำทันอาบ กินก่อน กินข้าวก่อนเนาะ กินแล้วจั่งอาบ อันนี้แหละ บางเทื่อก็อาบแล้วจั่งกิน บางเทื่อกินแล้วจั่งอาบ เปลี่ยนไปเปลี่ยนมาทุกคนเนาะ อันบ่อะไรอาหารกินเลย แต่มันดึก มื้ออื่นตื่นมาไปงานต่อ เดินมากินนำกันทุกคน ตำบักม่วงเนาะ แล้วก็ทอดปลาทู ปิ้งไก่ บ่มีผักจ้ะ บ่ได้อันนั้นเนาะ เรากินกับข้าว ฝากทุกคนกดไลค์ กดแชร์ กดติดตาม ยาแฟนเพจนั่นจ้ะ แล้วก็ช่องยูทูบยา ยาพากินพาเที่ยวเนาะ เข้ามาซอยนำกันเด้อจ้ะเด้อ เป็นกำลังใจสาวลาวแม่ย่าปะไตเด้อ แล้วก็ช่องเฟซบุ๊กเนาะ ยาคำนั้น ไว้จ้ะ มากินนำกันจ้ะ บ่เอาหลาย ยายอาหารทุกคนเนาะ กินอย่างเดียวจ้ะ น้ำซุปมันกินกับกระแสทุกคน หวานเนาะ อยากกินหยังง่ายๆ บ้านทุกคน ง่ายๆ เนาะ บ่ยาก อาหารบ้านเฮานะ ตำบักม่วงทุกคน อย่างเดียวทุกคน แล้วมาแซ่บกัน อุ้ย นั่นเบิดแล้วทุกคน เขามันก็ได้ เดิกเนาะ เพื่อนเขา คนเนาะ นี่นะ โทษ โทษ ยำบักฮุ่งเนาะทุกคนเนาะ เมื่อคืนเฮาก็เจ็บกระเพาะไป กระเพาะขึ้นมันสิจุกนะทุกคน ฝากทุกคนกดไลค์ กดแชร์ กดติดตาม กดซับสไครบ์ให้ย่าพากินพาเที่ยวเด้อจ้ะ แล้วไปติดตามช่องเฟซบุ๊กย่านี่เด้อ ย่าคำมันเนาะ แล้วก็ย่าเป็นเฟซเนาะทุกคนเนาะ เฟซของย่า เบิดทุกคน เหลือแต่หัวมัน จะสิกินได้ ปลาทูตัวใหญ่เนาะ ขิงมันทุกคน ขิงมันอยู่ในอันนี้ ค่ะ สวัสดีทุกคน ไปเนาะ เดิกเลยทุกคน อาบน้ำ เดิกดื่นเลยเนาะ บ๊ายบาย